ถ้ายาวปานนี้สิมีผู้ใดถ่าเบิ่งให้เฮาอยู่ซั่นบ่หือพี่น้อง หยังยาวติจ้ะ โฆษณา โฆษณาพี่น้องจ๋า โฆษณา นิดหน่อยขยับกล้องมาอีกจักหน่อยก่อน สองมื้อมานี่ จากที่นิดหน่อยได้เบิ่งคลิปเนาะจ้ะเนาะ พี่น้องสังเกตคือกันบ่ บ่อยว่าเฮาพ้อคลิปหมู่นี่จักคราวหนึ่งเนาะจ้ะเนาะ ทีนี้โฆษณากะเข้าว่าซั่นเถาะ พี่น้องจ๋า โฆษณาเข้า นิดหน่อยนั่งเบิ่งพี่น้อง โฆษณายาวกว่าคลิปอีก เอ้า เป็นหยังจั่งว่ายาวกว่าคลิปติ 3 นาทีขึ้น โฆษณากะยังบ่จบอยู่ ยังบ่คั่นอยู่พี่น้อง มื้อวานนี่ นิดหน่อยได้ทดลองทดสอบเบิ่งล่ะพี่น้อง ว่า เอ้า สิยาวปานใดว่าซั่น ปกตินิดหน่อยก็เบิ่งให้ทุกคนจนจบ จนฮอดโฆษณาตัวสุดท้ายพุ้นล่ะจ้ะ แต่ว่าสองมื้อมานี่พี่น้องจ๋า ยอมรับเลย โฆษณายาว ยาวกว่าคลิปก็ว่าได้ คลิปส่วนใหญ่ก็จะ 3 นาทีแม่นบ่พี่น้อง ที่เฮาได้เบิ่งกันน่ะ ส่วนใหญ่น่ะเพื่อนเฮ็ดคลิปน่ะ จะอยู่ประมาณ 3 นาทีเท่านั้น น้อยนักน้อยหนาที่จะเกิน พี่ลางคนก็บ่พอ 3 นาทีซ้ำ พอโฆษณามาจับวางพี่น้องจ๋า โฆษณามาวาง นิดหน่อยเบิ่ง แม่นแท้ โฆษณาเกี่ยวกับไลฟ์ขายของแม่นบ่จ้ะ พี่น้อง นิดหน่อยว่า เบิ่งอยู่หั่นล่ะ นั่งเบิ่ง นั่งเบิ่ง ฮ้ายกว่าเฮาเข้าไปอยู่ในไลฟ์พุ้นล่ะพี่น้อง แล้วก็จะมีขึ้นว่าข้ามโฆษณาแม่นบ่จ้ะ ถ้าเพื่อนจะได้เกิดรายได้ มีรายได้ ก็คือว่าเฮาจะต้องบ่กดข้ามโฆษณาแม่นบ่จ้ะ เฮาก็อยากให้เพื่อนมีรายได้แม่นบ่พี่น้อง อันนี้สำหรับตัวของนิดหน่อยนะคะ นิดหน่อยจะบ่เคยกดข้ามโฆษณาหมู่เลยว่าซั่นเถาะ นิดหน่อยก็นั่งเบิ่งพี่น้อง อ้าว ไลฟ์ไป เว้าง่าย ซ้ำเข้าไปเบิ่งในไลฟ์ที่เขาขายของเลยก็ว่าได้ว่าซั่นเถาะ นี่ พี่น้อง สิแปลเป็นเกือบ 10 นาที ไลฟ์ก็ยังบ่ลง ยังบ่ จนนิดหน่อยว่า ป๊าด นึกในใจ แนวนี้ถ้าแบบว่าโฆษณาเข้าจัดวางคลิปของนิดหน่อยนี่คือจั่งเว้าอยู่จั่งซี้ แล้วมีโฆษณาที่แบบว่ายาวขนาดนี้อะ มีผู้ใดสิถ่าเบิ่งให้เฮาอยู่บ่ นิดหน่อยนึกในใจ มีผู้ใดจะมาถ่าเบิ่งต่อคลิปของเฮาให้จบอยู่บ่นอ ว่าซั่น อุ๊ย นิดหน่อยตกใจนึกว่าแมงบ้งมาไต่ นั่งอยู่ข้างบ้านแมงบ้งแฮงหลายเนาะพี่น้อง นี่ล่ะจ้ะ นิดหน่อยเลยเอามาเล่าสู่ฟังว่า ของเพื่อนๆ เห็นโฆษณายาวคือกันกับของนิดหน่อยบ่จ้ะ หมายถึงว่าโฆษณาในคลิปของหมู่น่ะ เป็นหยังมันคือยาวกระดอกกระเดื่อปานนี้น่ะนะ ยาวคักยาวแน่ว่าซั่นเถาะเนาะพี่น้องเนาะ ถ้ายาวปานนี้หวั่นใจ หวั่นใจหยังติจ้ะ นี่ล่ะ รายได้นำคลิปยาวนี่มันจะมาจากหม่องใด เพราะว่าตอนนี้รายได้นี่เกณฑ์นี่คือว่าทำยังไงเพื่อนจะอยู่กับคลิป เบิ่งคลิปให้เฮาได้ดนได้นานว่าซั่นเถาะ แม่นแท้เบิ่งได้จบนี่ มันจั่งจะเกิดรายได้ แล้วก็เพื่อนมามีส่วนร่วมเนาะจ้ะเนาะ ถ้าเบิ่งแล้ว ถ้าเห็นโฆษณายาวปานนี้บ่ นิดหน่อยย้านแต่ปัดถิ่ม ปัดถิ่มไปพุ้นล่ะพี่น้อง ผู้ใดสิมาอันถ่าเบิ่งให้หังเสียน ดนกระดอก แม่นบ่จ้ะ เอ้า นิดหน่อยเอามาเล่าสู่ฟัง ว่าโฆษณายาวปานนี้สิมีผู้ใดถ่าเบิ่งให้บ่ แม่นบ่พี่น้อง มันสิได้รายได้